ปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน วันพูกนี้เน่อ ศรัทธาญาติโยมตางเวียงป่าเป้า ตางใก้ตางฮิมแม่สวยวังเหนือนะ โดยเฉพาะญาติโยมตางเวียงป่าเป้า ทุกหมู่บ้านทุกตำบล ไปร่วมกั๋นหล่อเตียน ปี๋แรกของอำเภอ แล้วก็จัดยิ่งใหญ่ตวย 69 เล่ม วันพูกเปิ้นจะหล่อกั๋น ณ หน้าตี้ว่าก๋านอำเภอเวียงป่าเป้า หล่อเสร็จเรียบร้อยเปิ้นก็จะเอาไปตาน ไปตานทุกวัดในอำเภอเวียงป่าเป้า เปิ้นจะตานวันตี้ 4 วันพูกนี้ก็ขอเจริญปอนเจิญศรัทธาญาติโยมต้านตังหลายเน่อ ไปร่วมกั๋น หลายโครงก๋านเอาผนวกกั๋นตี้หั้น เปิดโครงก๋านธรรมสัญจรตวย บวรร่วมมือ โครงก๋านต่างๆ ก็จะเริ่มตี้หั้นเนาะ เริ่มในก๋านตี้จะขับเคลื่อนในตลอดพรรษา อันนี้ก็ฝากเจิญจวนญาติโยมตวย ต๋อนนี้บ่แน่ใจ๋ว่า 104.5 เปิ้นยังฮับอยู่ก่อ ก็ว่าเปิ้นตัดสัญญาณไปแล้ว ก็เฮาก็ลาไปแล้วเนาะ แต่ว่าถ้าเปิ้นฮับสัญญาณอยู่ก็ลวดฝากเจิญจวนญาติโยมไปตวย วันตี้ 4 วันตี้ 4 กรกฎาคม ตี้พุทธสถานเจียงใหม่ ข้างวัดอุปคุตเนาะ ไปร่วมกิจกรรมวันสำคัญตางพระพุทธศาสนา อาสาฬหปู๋จา วันเข้าพรรษา ไปแสดงต๋นเป๋นพุทธมามกะ นุ่งชุดขาวไปตวย ตี้พุทธสถานเจียงใหม่นะ วันตี้ 4 วันเสาร์ตี้ 4 เนาะ เอาละ อย่างอื่นก็คงบ่มีหยังได้ประชาสัมพันธ์ จะมาอู้ธรรมะหื้อศรัทธาญาติโยมต้านสาธุชนตังหลายได้ฟังนะ วันนี้ก็จะอู้เถิงเรื่องราวของ เกี่ยวกับหน้าตี้ของสามีภรรยา ก๋านจะใจ๊จีวิตแบบครอบครัว ใจ๊จีวิตกู้หื้อยั่งยืนจ๋นตลอดจีวิต แล้วก็มีความสุขต๋ามอัตภาพนั้น ภรรยาจ๋ำเป๋นจะต้องฮู้จักวิธีตี้จะยึดเหนี่ยวจิตใจ๋สามี จะได้มีจีวิตตี้ตลอดไปนะ จีวิตก๋านคู่ครองเรือน มีจีวิตตี้ยั่งยืน มีจีวิตตี้อุดมสมบูรณ์ มีจีวิตตี้มีความสุข จะต้องบ่ประพฤติตวยใจ๋ตั๋วเองนักเกินไป ก๋านอยู่ฮ่วมกั๋นก็เป๋นก๋านปรับตั๋วเข้าหา เหมือนกับก๋านไปเข้าสังคมใหม่ ก๋านเริ่มสร้างครอบครัว สร้างฐานะ บ่ว่าจะไปอยู่ในตี้ใด ต่างถิ่นต่างตี้ ก็คนตี้เป๋นแม่ญิงนี่จะบ่มีป้อแม่ดูแลแล้ว จะบ่มีป้อแม่ดูแลแถมต่อไป จะต้องดูแลตั๋วเอง ดูแลสามี ป้อแม่ของสามี แล้วก็ลูกๆ ตังหลาย รวมไปจ๋นเถิงหมู่ญาติบริวาร ฉะนั้นคนตี้จะเป๋นภรรยาตี้ดี จะต้องมีธรรมะตวยประคับประคอง จะทำหื้อจีวิต ก๋านมีจีวิตคู่เนี่ยราบรื่น โดยตี้จะต้องเริ่มต้นตี้ตั๋วเก่าเหียก่อน ธรรมะสำหรับคนตี้จะมาเป๋นศรีภรรยาเนี่ยมีอะหยังพ่อง ญาติโยม เฮามาฟังตั๋วอย่างของแม่ญิงตี้เปิ้นประพฤติธรรม แล้วเมื่อเปิ้นละจากโลกไปแล้ว อานิสงส์ก็ทำหื้อเปิ้นเป๋นนางฟ้า อยู่บนสวรรค์จั๊นจตุมหาราชิกา แล้วก็สวรรค์จั๊นดาวดึงส์ เรื่องก็มีอยู่ว่า ในสมัยพุทธกาล มีอุบาสิกาคนนึ่งจื้อว่า ลดา นางลดา เป๋นผู้ตี้มีสติปัญญา เป๋นคนตี้บ่ขี้โขดเนาะ บ่ขี้จิ บ่ขี้โขด ทำหื้อเป๋นตี้ฮักของเปื้อนๆ ต๋ามปกติของแม่ญิงสาวทั่วไปก็จะแอ่วไปกับเปื้อนกับหมู่ แต่นางลดากลับไปทำบุญ ไปบ่ปอก็จักจวนเจ้าหมู่ไปฟังธรรมตี้วัดพระเจตวัน ฮักษาศีล ถวายภัตตาหารเป๋นประจ๋ำ เมื่อใหญ่ขึ้นมาเป๋นสาว ป้อแม่ก็จัดก๋านแต่งงานหื้อกับป้อจายหนุ่มตี้มีฐานะเสมอกั๋น เมื่อต้องไปเริ่มต้นสังคมใหม่กับครอบครัวของสามี ก็จะมีป้อผัวแม่ผัวเนาะ เธอก็ยิ่งประพฤติตั๋วเองหื้อเป๋นตี้ฮักของสามี ป้อแม่สามี อู้ม่วนจ๋าหวานนะ บ่าเต้าแต่นั้นก็ยังฉลาดในก๋านสงเคราะห์บริวารลูกน้องป้องป๋าย ดูแลทรัพย์ตี้มีในบ้านจัดก๋านเรียบร้อยเป๋นอย่างดี เป๋นคนตี้ใจ๋กว้าง บ่ตระหนี่ขี้จิ๊ บ่ขี้โขดขี้มิ่ง บ่เจ้าอารมณ์ งามตึงตังนอกตังใน กิริยามารยาท หื้อตานเป๋นประจ๋ำบ่ขาด ในวันปกติก็ตาน วันปกตินี่ก็ฮับศีลห้า วันอุโบสถศีลก็ฮับศีลแปด โอ้ ทำหื้อเป๋นตี้ฮักเป๋นตี้เกรงใจ๋ของคนในครอบครัว เมื่อละจากโลกไปแล้ว ตั๋วเธอก็ได้ไปเกิดในสวรรค์จั๊นจตุมหาราชิกา เป๋นลูกสาวของท้าวเวสสุวรรณมหาราช จื้อว่านางลดาเทพธิดา เถิงแม้จะอยู่ในสวรรค์จั๊นตี้นึ่ง แต่เธอก็เป๋นเตวดาจั๊นสูง เป๋นตี้ฮู้จักของบรรดาเตวบุตรเตวดาตังหลาย เพราะว่านางลดาเทพธิดาเนี่ย มีรัศมีก๋ายสว่างไสวโล เปล่งแจ้งกว่าเตวดาองค์อื่นๆ นางลดาเทพธิดาก็มีน้องสาวอยู่สี่องค์ น้องสาวของนางเทพธิดานี่นะ จื้อว่าสัชชาเทพธิดา ปวราเทพธิดา อัจฉิมติเทพธิดา แล้วก็สุดาเทพธิดา ญาติโยมบ่ต้องจ๋ำอะ จื้อนี่นะ เป๋นว่ามีน้องสาวสี่คนนี่ก็แล้วกั๋น เตวดาต้องเป๋นสี่ต๋นสี่องค์เนาะ วันนึ่งขณะตี้นางเทพธิดาตึงห้า ก่ำลังขับร้องดนตรี ดีดสีตี๋เป่า ด้วยคีตะดนตรีติ๊บ ก็เกิดก๋านถกเถียงกั๋นว่า ใผเนี่ยฟ้อนรำไพเราะ ร้องขับร้องฟ้อนรำได้งดงาม ขับร้องได้ไพเราะนักกว่ากั๋นนี่นะ ต่างคนก็ต่างถกเถียงกั๋น แต่ละคนแต่ละองค์ เมื่อตกลงกั๋นบ่ได้ ก็ปากั๋นไปเข้าเฝ้าป้อ คือท้าวเวสสุวรรณ ถามว่า เสด็จป้อ ลูกตึงห้าองค์เนี่ย ใผฉลาดในก๋านฟ้อนรำขับร้องมากตี้สุด ท้าวเวสสุวรรณก็ฮู้นะ ฮู้ว่านางลดาเทพธิดาเนี่ย ขับร้องได้ไพเราะตี้สุด แต่บ่อยากจะหื้อลูกสาวองค์อื่นๆ เนี่ยเสียน้ำใจ๋ บ่อยากจะหื้อฮู้สึกว่าป้อนี่ลำเอียง ก็เลยตอบว่า ลูกเหย หมู่ลูกตังหลายหื้อไปตี้สระอโนดาต แล้วก็ปากั๋นฟ้อนรำขับร้องท่ามก๋างเทวสมาคม คือตี้จุมนุมเตวดา แล้วหมู่ลูกเจ้าจะฮู้เองว่าใผฮ้อง ใผร้องไพเราะกว่ากั๋น นางเทพธิดาตึงหมดก็เหาะไปตี้สระอโนดาต ขณะนั้นนางลดาเทพธิดานารีนี่ก่ำลังฟ้อนขับร้อง เตวบุตรต่างๆ ก็ปากั๋นชื่นชมยินดี ปากั๋นเปล่งเสียงแสดงความปอใจ๋ด้วยก๋านตบมือ บางพ่องก็เอาผ้ามาโบกสะบัดไปมา อย่างเปิ้นยกธงกวัดแกว่งไปมานี่ เกิดโกลาหลนะ เหมือนป่าหิมพานต์นี่จะเกิดอาก๋านหวั่นไหว ซึ่งต่างกับนางเทพธิดาองค์อื่นๆ ตี้ก่ำลังฟ้อนรำ หมู่เตวบุตรตังหลายก็บ่ได้แสดงอาก๋านใดๆ ได้แต่นั่งนิ่ง เน่อ ก ก๋านฟ้อนรำขับร้องในครั้งนี้ ทำหื้อจื้อเสียงของลดาเทพนารี ขจรขจายไปเถิงสวรรค์จั๊นดาวดึงส์ เตวบุตรเตวดาต่างก็แซ่ซ้องสรรเสริญต่อๆ กั๋นไป ทำหื้อต๊าวสักกะเทวราชอันเป๋นใหญ่ในสวรรค์จั๊นดาวดึงส์ โปรดหื้อนำเทพธิดาตึงห้าองค์เนี่ย มาแต่งตั้งเป๋นนางสนมของต๊าวสักกะเทวราชองค์อินทร์ โดยหื้อนางเทพธิดาเนี่ย นักฟ้อนก็มาฟ้อนมารำมาขับกล่อม นางลดาเทพธิดาก็เป๋นตี้โปรดปรานของพญาอินทร์ เพราะนางฉลาดในก๋านฟ้อนรำนักกว่าเทพธิดาองค์อื่น สุดาเทพธิดาก็สงสัยว่า เอ๊ะ ปี้เฮาเนี่ยไปทำอะหยังไว้ เถิงว่ามียศใหญ่เหนือกว่าเฮา ก็เลยถามว่า ข้าแด่ปี้เจ้า ตั๋วปี้เนี่ย ผ่อแววต๋าก็มางามดี ผิวพรรณก็เปล่งปลั่งเหมือนทองคำเนาะ ผิวงามผ่องใส เหมือนต๊องฟ้าตี้บ่มีเมฆหมอกอันใด เจ้าปี้เนี่ย ไปทำบุญอะหยังไว้ เถิงมามียศนัก เป๋นตี้ฮักของบรรดาเตวดาตังหลาย แม้กระทั่งพญาอินทร์ก็ยังโปรดเนาะ ขอบอกหื้อข้าเจ้ากำเต๊อะ อี้เนาะ น้องก็ถาม ลดาเทพธิดาก็ตอบว่า เออ น้องเหย อี้เนาะ เมื่อครั้งตี้อันตั๋วปี้เนี่ยไปเป๋นมนุษย์นะ ต๋อนตี้ปี้เป๋นมนุษย์อะ ปี้ไปเป๋นลูกใป๊ของเปิ้น อยู่ในตระกูลปอดีอยู่ตระกูลนึ่ง ตี้มีผิวพรรณวรรณะดีนี่ เพราะว่าตั๋วปี้บ่ขี้ขดหรอก ปี้อารมณ์ดีแน่ แล้วก็เป๋นผู้ตี้ประพฤติตั๋วอยู่ภายใต้ก๋านดูแลของสามี บ่นอกใจ๋ บ่ประมาทในก๋านฟังธรรม หมั่นเข้าวัดอุโบสถ ปี้บ่เกยนอกใจ๋สามี เลยเป๋นตี้โปรดปรานของสามีแล้วก็ญาติ เพราะมีน้ำใจ๋งาม เลยเป๋นตี้โปรดปรานของสามี รวมไปจ๋นเถิงป้อแม่สามีตวย ตลอดจ๋นเถิงหมู่ญาติคนฮับใจ๊จายหญิง ปี้ก็เลยมีบริวารนัก มียศนัก เพราะกุศลกรรมดีเนาะ ก็เลยเป๋นผู้ตี้พิเศษกว่านางฟ้าต๋นอื่น โดยสี่สถาน คืออายุ วรรณะ สุขะ พละ ได้เสวยความจื้นเบิกบานยินดีอย่างเอี้ยเนาะ สุดาเทพธิดาผู้เป๋นน้องได้ฟังแล้ว ก็หันไปถามปี้สาวตึงสาม อันนี้เป๋นน้องหล้า ไปถามปี้ตึงสามว่า เออ ข้าแด่ปี้เจ้าตึงสาม อันว่าลดาอันเป๋นปี้ของเฮาเนี่ย ได้อู้กำออกมาเนี่ย โอ้ เป๋นดีน่าฟัง เจ้าปี้ลดาของเฮาเนี่ย เป๋นแบบอย่างหื้อเฮาตึงสี่นะ แล้วก็หื้อบรรดาสตรีตังหลายประพฤติต่อสามีนะ เหมือนพญาราชสีห์สัญจรไปต๋ามบรรดาป่าไพรเนาะ แล้วอาศัยอยู่บนบรรพตเขาหลวง เที่ยวตะครุบจับสัตว์สี่เท้าน้อยใหญ่ทุกๆ ชนิด กัดกิ๋นเป๋นอาหารได้ฉันใด สตรีมีศรัทธาในศาสนานี้ก็ฉันนั้น เมื่อยังอาศัยอยู่กับครอบครัวสามีควรประพฤติยำเกรง ฆ่าความโขด กำจัดความตระหนี่ ชอบในก๋านประพฤติธรรม แล้วจักได้บันเทิงอยู่ในสวรรค์ ท่านผู้ฟังญาติโยม จากเรื่องตี้เล่าหื้อญาติโยมเขาตังหลายได้ฟังนี้ เฮาจะหันได้ว่า ก๋านเป๋นภรรยาตี้ดี บ่ใจ้เพียงแต่ว่าส่งผลเฉพาะปัจจุบันจาตินี้เต้าอั้น แต่ยังมีผลเถิงปรโลกตวย เพราะก๋านกระทำของเฮาในปัจจุบันนี้ ล้วนแต่เป๋นผลต่อตั๋วเฮาในอนาคต อย่างวันนี้เฮาทำดี วันพูกเฮาก็จื้นใจ๋ ถ้าวันนี้เฮาไปบุบไปตี๋เปิ้น อย่างออกข่าวตะวาวันซืนนี่เนาะ ไปบุบไปตี๋เปิ้น โอ้ ตั้งแต่ประกาศคลี่คลายปลดล็อกออกมานี่ มีก้าข่าวอะหยังบ่ฮู้เนาะ แหมรายนึ่ง เอากล้องไปถ่ายแม่เปิ้นก่ะ ละอ่อนอายุ 10 ขวบด่าหัวก่ะ โดนตำรวจยับ ตำรวจใหม่ไปอนาจารเปิ้นน่ะ ออกข่าวเหรอ วันนี้ก็คอตกอ่ะ นั่งคอตกอ่ะนี่ เนี่ย ญาติโยม ก๋านกระทำของเฮาปัจจุบันทั้งนั้น ส่งผลต่อตั๋วเฮาเองในอนาคตเนาะ ท่านผู้ฟังญาติโยม สิ่งตี้เฮาทำนั้นบ่ได้สูญหายไปไหน ทุกสิ่งทุกอย่างในโลกนี้โลกหน้า ต่างเป๋นเหตุเป๋นผลกั๋นดู เมื่อประกอบเหตุดีจาตินี้ ย่อมส่งผลไปเถิงภพจาติต่อๆ ไป เอาบ่ถ้าไปว่าจาตินี้จาติหน้าอย่างใดอะ วันนี้วันพูกเอเต๊อะ อ้อ เฮาตั้งใจ๋อะหยังพ่อง เฮาทำอะหยังพ่อง วันนี้ก่อนจะนอนเฮาลองมาทวนศีลตั๋วเองลอ ข้อนึ่งเนี่ย มันพร่องไปก่อ ข้อสองเป๋นใด ข้อสามเป๋นใด ข้อสี่เป๋นใด ข้อห้าเป๋นใด ถ้าเฮาทบทวนศีลตั๋วเอง หื้อคะแนนตั๋วเองเลย บ่ต้องหื้อใผมาหื้อใบประกาศ บ่ต้องหื้อใผมายกย่องสรรเสริญเฮาอะ เฮาประกาศตั๋วเองได้เลย จงภูมิใจ๋ในตั๋วเองอะ เนี่ย ศรัทธาญาติโยม เมื่อเฮาทำวันนี้ดี วันพูกก็ดี ถ้าวันนี้เฮาไปบุบไปตี๋เปิ้น ฉกชิงวิ่งราว อย่างวันนี้ญาติโยมเฮาปอจะหลับนี่โล จะดีเข้านอนแล้วก็ แต่ถ้าคืนนี้ไปแอ่วเที่ยวเตร่ บ่เข้าบ้านเข้าจองเตื้อ แล้ววันพูกจะมีความสุขหว่า มีความสุขเหรอ ผ่อหน้ากั๋นบ่ติดอะ นะ เพราะบ่เข้าบ้านเตื้ออะ ลูกเมียก็กังวลอยู่หั้นน่ะอะ ก็ส่งผลเถิงวันพูกอะ วันพูกก็ ถ้าว่าไปทำอะหยังบ่ดีก็ปู๊นเน่อ ไปบ้านป้อหลวงปู๊นเน่อ ไปบ้านป้อหลวงปู๊นน่ะเนี่ย เฮ้อ ตุ๊กใจ๋แล้วกำนี้ เออ ศรัทธาญาติโยม ทำอะหยังปัจจุบันเนี่ย ก็จะส่งผลหื้อในอนาคต คือทำดีวันนี้ส่งผลเถิงวันพูก แล้วเฮาก็ทำดีเผื่อวันพูกไปแถม 2 วันนะ เผื่อวันพูกเฮาจะบ่มีโอกาสได้ทำก็ได้ ไปแน่ใย อันนี้บ่ใจ้ไปค้ำอายุนะ เฮาต้องตั้งใจ๋ทำอะหยังทำแต๊ๆ เผื่อวันพูกเลย ถ้าวันพูกเฮาบ่หายใจ๋เนี่ยจะได้อ่ะ เนาะ อย่างน้อยเฮาก็ทำดีแล้ววันนี้ ชีวิตบ่ควรประมาท เนาะ ญาติโยม นะ อันเนี้ย ญาติโยมตี้มีครอบครัว ก็ต้องทำหน้าตี้ของตั๋วเองหื้อดี แม่ญิงก็หื้อเป๋นศรีภรรยา ตั้งแต่ก๋านจัดก๋านจัดงานในบ้านเรียบร้อย อย่าหื้อขาดตกบกพร่อง บ่ใจ้ว่าผ้าก็แจ้หั้นอำปำ ถ้วยก็บ่ล้าง บ้านก็บ่ถู มีก้าขี้ฝุ่น เล่นก้าโทรศัพท์ มันค่ำ มันค่ำ เออ แจ้เข้าละกะ กะเดี๋ยวก่อนนะ ก็วันพูกแล้วนะ จะดีไปหล่อเตียน กะเดี๋ยวก่อนแน่ เนี่ย อันเนี้ยขาดตกบกพร่อง นอกจากจะสงเคราะห์สามีหื้อดีแล้วก็ต้องประพฤติบ่นอกใจ๋เนาะ ฮักษาทรัพย์ตี้สามีหามาได้นะ อันเนี้ยบ่เกียจคร้านในก๋านทำงาน ต้องตื่นก่อนนอนทีหลัง ตรวจตราความเรียบร้อยบ้านจอง ก๋านบ้านก๋านจองเนี่ย เป๋นแม่ศรีเรือนลูก ศรัทธาญาติโยมต้านตังหลาย นะ เนาะ ก๋านใจ๊ชีวิตครอบครัวนี่ โอ้ เป๋นเรื่องละเอียดอ่อน ญาติโยมทุกคนก็ปรารถนาจะมีชีวิตครอบครัวตี้ดี สามีก็อยากมีภรรยาตี้ดี มีคุณธรรม ผู้เป๋นแม่ญิงก็อยากจะมีสามีตี้ดี มีคุณธรรม ถ้าหากว่าแม่ญิงนะ ปรารถนา ก็ปรารถนาจะได้สามีตี้เป๋นผู้นำเนาะ เป๋นผู้นำตี้เข้มแข็ง เป๋นป้อตี้ดีของลูก ฝ่ายแม่ญิงก็มาดหมายเอาไว้ จะได้ศรีภรรยาเป๋นแม่ศรีเรือน บ่ใจ้ว่า โอ้ ไปสำมะเลเทเมา บ่ได้เป๋นแบบอย่างตี้ดีหื้อลูกนะ แต่คนตังหลายเปิ้นก็หวังใจ๋อะ ชีวิตครอบครัวนี่ จะต้องมีชีวิตครอบครัวตี้อบอุ่นนะ ศรัทธาญาติโยมตังหลาย ฉะนั้นเฮาจะต้องฮู้หน้าตี้เนาะ อยู่กั๋นในครอบครัว สามีภรรยาต้องฮู้หน้าตี้ตั๋วเองหื้อดีว่าเป๋นอย่างใด ศรีภรรยานี่ก็เป๋นผู้ตี้มีความสำคัญนะ เพราะว่าเป๋นผู้ตี้หื้อกำเนิดลูก เลี้ยงดูใก้ชิดตั้งแต่ลูกตี้มืนต๋าผ่อโลกมา ผู้เป๋นแม่นี่ก็เป๋นบุคคลสำคัญต่อลูกแต๊เน่อ ฉะนั้นภรรยาตี้ดีนี่ก็จะต้องเป๋นต้นแบบตี้ดีของลูกของครอบครัว ภรรยาตี้ดีนั้นเนี่ย พระองค์ทรงวางไว้มีหลายประเภทนะ แล้วก็สำคัญตี้สุดก็คือ ครอบครัวจะอยู่ฮ่วมกั๋นอย่างมีความสุขได้ ต้องอยู่บนพื้นฐานของก๋านเข้าอกเข้าใจ๋กั๋นเนาะ แม้เป๋นสามีก็เป๋นสามีตี้เหมือนเตวบุตร เป๋นภรรยาก็เหมือนเตวดา นี่นะ หมายความว่าต่างคนต่างฝ่ายก็มีศีล มีทิฏฐิ มีศรัทธาเสมอกั๋นนะ เนาะ ประก๋านสำคัญแถมอย่างนึ่ง ต้องฮู้จักใจ๊กำอู้หื้อเป๋นตี้ฮัก เนาะ บ่ใจ้ว่าบ่ปอใจ๋อะหยังมาก็ค้นเอาปวกจาติตระกูลมาอู้ เนี่ย ต๋อนมึงมาอยู่กับกูนะ มันบ่ใจ้มีหยัง อย่าไปว่าอย่างเงี้ยเนาะ ตั๋วไปขอเปิ้นมา เออ กึ๊ดใจ๋ฮอดก่ะเนาะ เฮ้อ อันเนี้ยจะไปเอากำอู้ตี้ทำหื้อเกิดความน้อยอกน้อยใจ๋แถมฝ่ายนึ่ง จะไปหื้อมันมีโดยเด็ดขาดเนาะ เพราะกำอู้เนี่ยมันไปเหมือนหอก เหมือนดาบไปแตงใจ๋กั๋นลูก ทำหื้อครอบครัวแตกร้าวนะ กำอู้ของผู้ตี้ใจ๊จีวิตอยู่ฮ่วมกั๋นเนี่ย โอ้ มีผลนักกว่ากำอู้ของคนอื่นเนาะ ฉะนั้นญาติโยมต้องฮู้จักถนอมน้ำใจ๋กั๋น แถมอันนึ่งตี้สำคัญก็คือต้องผ่อกั๋นข้อดีของกั๋นพ่อง จะไปจ้องจับผิด ผ่อความดีของกั๋นและกั๋น เนี่ย ถ้าฮู้จักผ่อกั๋นด้วยความฮัก ด้วยความเมตต๋า ปรารถนาดีอย่างอี้ ข้อผิดพลาดมันจะบ่มี แต่ถ้าจ้องจับผิดเนี่ย โอ้ แก๋งจ๋างก็เป๋นเรื่อง แก๋งเผ็ดก็เป๋นเรื่อง เอาอะหยังมาไว้หั้นไว้นี่ มันขวางหูขวางต๋า หาก้าเรื่อง โอ้ อันนี้ชีวิตครอบครัวก็บ่รุ่งเรือง บ่เจริญแล้ว ค่ำมาก็ด่ากั๋น เจ๊ามาก็ด่ากั๋น เตวดาตี้ไหนจะมาอยู่ คนยังบ่ใค่อยู่ ลูกมันก็บ่ใค่อยู่อะ ลูกเต้าเข้าปั้นเขาก็ใค่หนีออกบ้าน แล้วก็จะเป๋นละอ่อนมีปัญหา เนี่ย อันเนี้ยญาติโยมต้านตังหลาย บางทีเกิดก๋านกระทบกระทั่งกั๋นต๋ามธรรมดา ถ้วยกับจ๊อน ลิ้นกับฟัน ประสาชีวิต ก็ต้องอภัยหื้อกั๋นก่า เนี่ย หื้ออย่างอื่นหื้อได้หมด หื้ออภัยนี่หื้อบ่ได้ อย่างเป๋นข่าวตี้ยกตั๋วอย่างอะ ขางเมีย ร้อยตำรวจเอกอะ เอาปืนมาขู่แล้วก็ไปยิงเมียตั๋วเก่าต๋ายไปเหีย ตั๋วเก่าก็ต้องมาเป๋นบ้าไปนี่ ไปขอขมาก็ไห้ไห้หุยหุยล่นวะ ก็ติดคอกเนาะ ลูกก็อินดูละอ่อนแฮะ โอ้ ศรัทธาญาติโยมต้านตังหลาย เพราะบ่อภัย เนี่ย ชีวิตครอบครัวจะอยู่ร่วมกั๋นได้อย่างมีความสุข ครอบครัวนั้น บ่มีปัญหา ก็จะเป๋นครอบครัวตั๋วอย่าง เรื่องความน้อยอกน้อยใจ๋นี่นะ ญาติโยม มันอันตรายเหมือนกั๋นนะ เนาะ บางครั้งก๋านแสดงความหวังดีกับคนตี้ฮัก กลับบ่ได้ฮับความเข้าใจ๋เต้าตี้ควร เรื่องทำนองนี้ก็เกิดขึ้นมาแล้ว หลายยุคหลายสมัย สมัยพุทธกาลก็มี จะเล่าหื้อฟังเนาะ ท่านผู้ฟังญาติโยม จะเล่าหื้อฟังนะ ในสมัยพุทธกาลก็มี เมื่อต๋อนตี้พระพุทธเจ้าของเฮา เปิ้นประทับอยู่ตี้วัดพระเชตวัน วันนึ่งมีสามีภรรยากู้นึ่ง สามีนี่เป๋นกระฎุมพี กำเมืองว่ากระฎุมปี๋ กำบาลีว่ากระฎุมพี นี่เนาะ ดอชดาเหรอ กระฎุมพี กระฎุมพีผู้นี้ ในสมัยพุทธกาลนี่ เปิ้นจะเปรียบกับบ่าเดี่ยวนี่ก็คือคนปอจะมีกิ๋น มีอันจะกิ๋นอี้เต๊อะ มีฐานะดีเนาะ ก็ได้ฮับก๋านยอมฮับจากสังคม กระฎุมพีผู้นี้ก็เดินทางเข้ามาในเมืองเปื้อต้องก๋านตี้จะชำระหนี้ แล้วก็ซื้อของแหมจ๋ำนวนนึ่ง เปื้อไปทำธุรกิจต่อ เมื่อจัดก๋านจัดงานชำระสะสางได้ของฝากอะหยังไว้ ครบถ้วนเรียบร้อย จากนั้นก็เดินทางไปเมืองสาวัตถี ระหว่างตางก็หันใส่ ก็ปากั๋นไปตึงครอบครัวอี้เต๊อะ ระหว่างตางผู้เป๋นภรรยาก็หันใส่ดอยม่อนนึ่ง หันใส่ภูเขา หันใส่ดอยม่อนนึ่ง ก็เลยเอ่ย เอื้อนเอ่ยกับผู้เป๋นสามีว่า อ้ายเหย อ้าย นี่เนาะ สมมุติว่าดอยม่อนนี้เป๋นทองหมด ตึงม่อนดอยเนี่ย แล้วก็เป๋นสมบัติของอ้ายเนี่ย นะ อ้ายกึ๊ดว่าจะหื้ออะหยังกับข้าเจ้า อี้เนาะ ผู้เป๋นภรรยานี่ก็ถ้าจะใค่ทดสอบใจ๋สามี ก๋านตี้ภรรยาถามอย่างอี้ก็เปื้อจะทดลองใจ๋นั่นเนาะ ว่าผู้เป๋นสามีคู่ชีวิตจะฮักตั๋วเก่าขนาดไหน ฝ่ายป้อจายถ้าจะบ่ตันได้กึ๊ดอะเนาะ สามีเนี่ยบ่ตันได้กึ๊ด อิดก็อิด จะมาถามหาดอยเป๋นเงินเป๋นทองอย่างใดแถม อิดก็อิดเนาะ โดยตอบไปโดยตี้บ่ได้กึ๊ดอะ ก็บอกว่า เออ ถ้าดอยม่อนนี้เป๋นทองคำ อย่างตี้เธอว่านะ ตั๋วอ้ายก็จะฮักษาไว้บ่หื้อใผ นะ ศรัทธาญาติโยม ผ่อโล ถ้าแบ่งหื้อเกิ่งนี่ก็จะยิ้มไปสุดตางอะ อันนี้จะเก็บไว้อะ บ่หื้อใผ นี่ ภรรยาก็น้อยใจ๋อะนะ แม่ญิงอะ กึ๊ดเล็กกึ๊ดน้อยตะอี้บ่ได้เนาะ เกิดว่า เออ สามีบ่ฮักเฮาแล้วละ อย่ามาใจ๋จืดใจ๋ดำ เนาะ เออ อู้เหมือนกับเฮาบ่ใจ้ภรรยาเขานี่ ในหัวอกต๋อนนี้ บึด บึด บึดละนี่ น้ำต๋าตกใน มาตกตางในแล้ว สดออกมาตางนอก น้ำต๋าย้อย เกิดความน้อยใจ๋ แต่ก็บ่อู้อะหยังนะ ท่านผู้ฟัง ดังนั้นเนี่ย ศรัทธาญาติโยมต้องระวังเนาะ ตี้จะออกปากมาบางทีบ่ได้กึ๊ด บางทีก็ไปกระทบกระเทือนจิตใจ๋ของคนเนาะ หากเป๋นกำอู้ตี้ดีก็เป๋นกำจื้นกำหอมเหมือนดอกมะลิ ดอกมะลินี่เฮาไปดมแล้วมันจื้นเนาะ ทำหื้อเบิกบาน ถ้าเป๋นกำอู้ตี้ไปทำร้ายจิตใจ๋ก็เหมือนคมมีดคมหอก มาแตงมากรีดก๋างใจ๋นะ โอ้ กำอู้นี่ คมกว่าคมหอกคมดาบกั๋นเน่อ โอ้ ศรัทธาญาติโยม สามีภรรยานี่ก็เดินทางต่อไป ทีนี้ก็ไปเถิงใก้วัดพระเจตวัน เนื่องจากก๋านเดินทางมาเหน็ดเหนื่อยก็ใค่อยากกิ๋นน้ำเนาะ คอแห้งใค่อยากกิ๋นน้ำ ตึงสองก็เข้าไปตี้วิหารเปื้อจะเซาะน้ำดื่ม ขณะนั้นพระพุทธเจ้าก็ตรวจดูสัตว์โลกพอดี หันสองสามีภรรยา เข้าข่ายพยานโล จะได้เป๋นโสดาบัน พระองค์ก็เปล่งฉัพพรรณรังสี เปล่งแจ้ง พระองค์ก็ประทับนั่งท่าสามีภรรยาคู่นี้อยู่ตี้คันธกุฏี หลังจากสองสามีภรรยาได้ดื่มน้ำคลายความกระหาย ก็หันใส่แสงแล้ว ปะโธ่ แสงอะหยังแจ้งลึ้ง โห ก็เข้ามา พระพุทธเจ้าก็ถามว่า โอ้ ต้านตึงสองไปไหนมานี่ นี่เนาะ สามีภรรยาก็ตอบว่า ข้าพระองค์ตึงสองเดินทางไปในหมู่บ้านเนี้ย เปื้อจะชำระสะสางหนี้สิน แล้วก็ซื้ออะหยังมาลงทุนทำธุรกิจต่อไปพระเจ้าข้า นี่เนาะ ตี้จริงภาษาตี้มหาเปิ้นแป๋ธรรมบทนี่จะงดงามแบบนี้นะ แต่อาตมาอู้แบบฉบับจาวบ้าน ศรัทธาญาติโยมเขาเข้าใจ๋ง่ายๆ เนาะ พระพุทธเจ้าพระองค์ก็ปรารภเหตุเปื้อจะแสดงธรรม ก็เลยถามภรรยาว่า โยม อุบาสิกา แม่ออก เองเนาะ สามีของเธอเนี่ย หวังประโยชน์เกื้อกูลและดูแลเธอดีก่อ นี่เนาะ อุบาสิกาผู้เป๋นภรรยาก็กราบทูลพระพุทธเจ้าว่า โอ้ ภันเต ข้าแด่พระพุทธเจ้า นะ ข้าเจ้าก็ฮักสามี แต่สามีเนี่ยบ่ฮักข้าเจ้าเลยว่ะ แม้วันนี้ข้าพเจ้าถามว่า ภูเขาทองตึงม่อนดอยเนี่ยเป๋นสมบัติ สามีจะหื้ออะหยังหม่อมฉันพ่อง จะหื้ออะหยังข้าเจ้าพ่อง เขาก็ตอบว่าบ่หื้อว่ะ จะเอาไว้คนเดียวว่ะ ข้าเจ้าก็มาน้อยใจ๋เหตุใดเน่อนี่ พระพุทธเจ้าก็ตรัสว่า เออ โยมแม่ออกเหย ตี้โยมป้อออกอู้อย่างอั้นไปเนี่ย เนาะ ก็อู้ไปอย่างอั้นบ่ดาย แต่เมื่อใดตี้กึ๊ดเถิงความดีของเธอแล้ว เขาก็พร้อมตี้จะมอบทุกสิ่งหื้อเธอได้ เนี่ย จากนั้นพระองค์ก็เอาเรื่องราวในอดีตของโพธิสัตว์เจ้าตี้ถือกำเนิดเกิดเป๋นอำมาตย์อยู่ในราชสำนักของพระเจ้าพรหมทัต ครองราชสมบัติอยู่ตี้กรุงปาราณสี พญาเจ้าเมืองพระองค์นี้เป๋นผู้ตี้มีความระแวง อันนี้อู้เถิงย้อนหลังไปต๋อนพุทธเจ้าของเฮาเป๋นอำมาตย์นะ เปิ้นเป๋นโพธิสัตว์หรอก วันนึ่งพญาเจ้าเมืองหันพระโอรสเสด็จมาเข้าเฝ้า ก็เกิดความกึ๊ดว่า เออ ลูกของเฮาจะมายึดบัลลังก์หื้อก้าเนี่ย เฮาจะตัดไฟแต่ต้นลม ก็เลยสั่งแก๋มราชโองการนี่เต๊อะ ได้กำสั่งโดย ได้อาชญาโดยเต๊อะ ลูกฮัก ต๋อนนี้ป้อมีชีวิตอยู่ ลูกไปอยู่ตี้อื่นก่อนบ่ หลังจากตี้ป้อต๋ายมาได้ ลูกก็ก้อยมาครองสมบัติเน่อ พระโอรสกับพระชายาก็ปากั๋นออกไปจากวังเข้าป่า แป๋งศาลาอยู่ในป่า เลี้ยงชีวิตอยู่ด้วยผลไม้ หลังจากตี้พญาเจ้าเมืองสวรรคต พระโอรสก็มาครองราชย์แตน ระหว่างตี้เดินทางกลับ ก็หันม่อนดอยเหมือนกั๋น เนาะ หันใส่ม่อนดอย พระชายาก็ถามว่า ถ้าว่าดอยม่อนนี้เป๋นทองคำ เสด็จปี้จะเอาอะหยังหื้อหม่อมฉันพ่อง พระโอรสก็อู้เล่นๆ บ่ได้จริงจังอะหยัง ถ้าเป๋นทองคำแต๊ ก็บ่หื้อใผอะ พระชายาฟังอย่างอั้นก็น้อยใจ๋ กึ๊ดว่า เออ เฮาฮักสามี พระสวามี แต่ทำไมพระองค์บ่ฮักเฮา อุตส่าห์ลำบากมาตวยกั๋น พระองค์เถิงอู้อย่างอี้ได้จาใด อย่ามาใจ๋ดำแต๊ว่า นะ จ๋นกระทั่งมาเถิงเมือง ได้ครองราชสมบัติแล้ว พระราชาก็ประทานต๋ำแหน่งมเหสีหื้อ แต่บ่ได้ยกย่องอะหยังอันใด นะ แม้แต่ความเป๋นอยู่ของมเหสี พญาเจ้าเมืองก็บ่ได้สนใจ๋ โพธิสัตว์เจ้าหันเหตุก๋ารณ์นั้นก็กึ๊ดว่า เออ บ่าเดี่ยวนี้พระเทวีมีกุณจ้วยเหลือพญาเจ้าเมืองมา เฮาต้องหาวิธีหื้อพญาเจ้าเมืองได้นึกเถิงกุณของพระเทวี โพธิสัตว์เจ้าก็หากุศโลบาย วันนึ่งขณะตี้ตึงสองพระองค์อยู่พร้อมหน้า โพธิสัตว์เจ้าก็เอ่ยขึ้นว่า พระแม่เจ้าอยู่สุขสบายดีกา ทั้งๆ ตี้อยู่ต่อหน้าพญาเจ้าเมือง มเหสีพระเทวีก็เล่าเถิงความน้อยใจ๋ในเรื่องตี้เกิดขึ้นหื้อตังหมดฟัง โพธิสัตว์เจ้าปรารถนาจะจ้วยมเหสีพระเทวี ก็เตือนสติพญาเจ้าเมืองว่า ข้าแด่มหาราช พระเทวีมเหสีเนี่ยทรงลำบากตรากตรำมากับพระองค์ยาวนาน มีตุ๊กข์ก็ฮ่วมตุ๊กข์ บ่เคยทอดทิ้ง พระเทวีเป๋นศรีภรรยาตี้หาได้ยาก พระองค์ควรจะนึกเถิงความดีพ่อง ธรรมดาบัณฑิต แม้เกยบกพร่องผิดพลาด หากได้รับกำตักเตือนจากผู้ตี้ปรารถนาดี จากบัณฑิตนักปราชญ์เหมือนกั๋น เปิ้นจะกึ๊ดได้ พญาเจ้าเมืองก็เหมือนกั๋น กึ๊ดได้ทันที บ่รอช้า แต่งตั้งพระเทวีได้ยศใหญ่ แล้วก็อู้เถิงความดีของพระเทวีหื้อคนตังหลาย แล้วก็อยู่อย่างสงบสุข พระพุทธเจ้าพระองค์ตรัสจบประชุมชาดกว่าพญาเจ้าเมืององค์นั้นก็คือกระดุมพีคนเนี้ย พระเทวีก็คืออุบาสิกาผู้เป๋นภรรยาของกระดุมพี เมื่อตึงสองสามีภรรยาได้ฟังธรรมเทศนาจบ สำเร็จเป๋นโสดาบัน ดก ท่านผู้ฟัง เพราะฉะนั้นญาติโยม ชีวิตก๋านอยู่ฮ่วมกั๋นนี่จะต้องทะนุถนอมน้ำใจ๋กั๋นเนาะ เป๋นมิตรเป๋นเปื้อนตี้ดี บ่ทอดทิ้งกั๋นยามตุ๊กข์ยามยาก มีสุขร่วมเสพ มีทุกข์ร่วมต้าน มีภัยก็ร่วมต้านประคับประคองไว้ โดยเฉพาะเรื่องก๋านใจ๊กำอู้ระมัดระวัง จะไปอู้หื้อแหมฝ่ายนึ่งน้อยเนื้อต่ำใจ๋ แม้บางครั้งจะเป๋นความจริง แต่บ่เกิดประโยชน์ ก็บ่ฮู้จะอู้ไปหยัง หื้อผ่อกาละเทศะตวย โดยยึดก๋านอู้ภาษิตอย่างพุทธเจ้าว่า สุภาษิตา จะ ยา วาจา เอตัมมังคละมุตตมัง นะ เมื่อทำได้อย่างอี้ ชีวิตครอบครัวก็จะมีความสุขเนาะ เอา ผ่อเวลาแล้วก็ปอดีละ ญาติโยมเนาะ โอ้ อยู่กั๋นมาจะ 2 ชั่วโมงแล้วกั๋นนี่ โอ้ วันนี้ปะกั๋นเถิงสามช่วงก่อน เอาละ ต่อไปนี่ก็เปลี่ยนบรรยากาศหื้อญาติโยมโทรมาพ่อง ใผจะอู้จะจ๋าก็เจริญปอนเข้ามา เจริญปอนเข้ามาตี้เบอร์ 0998366366 0998366322 อ้าว ใผจะอู้จะจ๋า จะอู้จ๋าสนทนาถามปัญหาแจ้งผลก๋านฮับฟัง เจริญปอน ครับ กราบไหว้สาครับ ป้อบุญธรรม ครับผม ป้อบุญธรรมบ้านโป่งหนอง ครับ ตี้แม่กระจานนี่ดับไปตั้งแต่เข้าไปกิ๋นน้ำมันนะครับ เออ เดี๋ยวนี้ก็ดับอยู่กะ ดับอยู่ครับ ได้ไหลมาฟังดอยหมอกเลยครับ อ๋อ ดับเพราะหยังฮู้แต๊ ยังฮู้เนอะ เปิ้นคั่นรายก๋านเปิ้นกะเนาะ ครับ เปิ้นคั่นรายก๋านเปิ้น กะเดี๋ยวก็ดีละ ผมว่าดับไว้ ผมก็สักนาที 2 นาที ผมก็ไหลมาตี้ดอยหมอกเนี่ย เปิ้นคั่นรายก๋านเปิ้นอยู่เนาะ อ๋อ มันมีอย่างใช้อย่างเลยนะ เออ เน็ตถ้าจะหลุดอ่ะ มีหยังก็คือเน็ต เน็ตมันบ่เน็ตนะกะเนาะ ครับ มันซ่าซ่านะ มีอย่างใช้อย่าง ถ้าซ่าซ่านี่แสดงว่าเปิ้นปิดละ ซ่าซ่าเนี่ย ถ้าบ่ไฟดับก็เปิ้นปิดสถานีกะ หลายอย่าง เออ อย่างใช้อย่างเอาเนาะ นะกะ มันเป๋นหยัง ดังตี้ไหนก็ฟังตี้หั้นนะกะ ครับ ตรงไหนมา โมทนา สาธุ เอาสายต่อไป เสียงเบาไป แม่ไลเสียงเบาไป เจ้า แม่ไลสันทราย สันทราย ชัดเจนก่อ ชัดเจนดีนะเจ้า อันนี้ฟังดอยหมอกกะแม่ไล เออ ตี้แม่ฟังอันตี้ 94 มันดับนะกะ แม่ไหลไปนอก เดี๋ยวนี้ ดับก็คือไฟดับพ่องกา อินเทอร์เน็ตหลุดกา สถานี ใช่ อินเทอร์เน็ตให้หลุดอ่ะ นั่นนะกะ แม่เลยใช้มานี่อ่ะ นะกะ ตะกี้เต๊โทรหาตันบ่ติด นั่นนะกะ ร้านก๋วยเตี๋ยวปิด ก็ไปร้านข้าวผัด แล้วก็ปิดอะ ร้านก๋วยเตี๋ยวปิด ก็ไปร้านข้าวผัดหั้นนะกะเนาะ ไปอันผู้อาจ๋ารย์มากี่กั๋นเจ้า ก็สามสี่กั๋นเนี่ยกะฮะ เออ แม่ก็จะไปนะ โมทนา ไปกั๋นเนาะเจ้า สาธุ จะไปแหว่อันตานเตียน ตานเตียนตี้ประจันหั้นก่อน 8-9 โมงวะ จะเข้าไปเนาะ เจริญปอน เจ้า กราบนมัสการเจ้า จากตังใด จากแม่จันนวล บ้านแม่เมาต้นตู้ อ๋อ อำเภอฝางเจ้า เออ รายงานตั๋วครบถ้วนนี่เข้าท่าดี อาจ๋ารย์ได้ถามหลายรอบ นั่นนะกะ โอ้ ถามอยู่ตี้ไหน ตังใด ต๋ำบลหยัง บ้านหยัง อย่า เจ้า นี่ว่ามาครบเลย เนี่ยดี เมืองฝางเนาะ โมทนา ใจดี จุ่มเลือดเย็นใจดีเจ้า จุ่มใจโมทนา เจ้า สายต่อไป เจริญปอน ติดแล้ว ไหว้สาเจ้า ท่านพระครู อันนี้จากตี้ไหน เหล่าสันปิงเจ้า อ๋อ เหล่าสันปิง บ้านแป้นเรดิโอเนาะ เจ้า บ้านแป้นนี่เปิ้นบ่ล่ำ เปิ้นบ่ล่ำดับนะ โอ้ ดับเจ้า คนคุมเปิ้นดี เปิ้นถ้าจะคุมสถานีไว้ เปิ้นควบคุม เจ้า เปิ้นควบคุมดีโท้ เจ้า โมทนาเน่อ เจ้า 0998366322 เจริญปอน ไหว้สาเจ้า จากตังใด แม่สลัด แจ้ซ้อน ลำปางนะเจ้า อ๋อ แจ้ซ้อน ลำปางเนาะ อำเภอเมืองปางเจ้า อยู่บ้านหยังแม่ อยู่บ้านแจ้ซ้อน ศรีดอนมูลเจ้า อ๋อ ศรีดอนมูล เจ้า ได้ยินชัดดีก่อ เจ้า เจ้า ได้ยินชัดเจนชัดดีอะเจ้า เออ ป้อครูดิเรกแม่นำเขา วันนั้นใค่ได้ยินอยู่กำฮู้เนาะ เออ วันนั้นเปิ้นมานี่นา วัดศรีดอนมูลนี่นะเจ้า อ๋อ จำตองห้องเคาะอะ เจ้า เออ ชัดเจนดีก็ดีแล้วเน่อ เจ้า โมทนา เจ้า ฟัง สาธุ สาธุ อ้าว สายต่อไป เจริญปอน ติดแล้ว ติดแล้วเด้อ ติดแล้ว ติดแล้ว เจริญปอน อ่ะ สายใหม่มาแตน เจริญปอน แม่ปราณีเด้อ ว่าจะได้แม่ปราณี มันโทรมาม่วนแต่ม่วนว่าตึงวัน นอนฟังตึงวัน แม่ปราณีบ้านต้นเผิ้ง เจ้า พวกอากูไปอันเมืองป่าเป้า เดินทางปลอดภัยเน่อ ตี 5 ตี 4 ก็ออกวัดแล้ว เจ้า เปิ้นก๋ำลังใจ๋อากูเต็มเน่อ ได้ยินถี่ก่อแม่ปราณี หนองล่องต้าจัง ม่วนแม่ว่าโทรหาพระครูแต๊ โอ้ นอนฟังม่วน ได้ยินถี่ก่อ ได้ยินดีดี เออ อั้นก่ะ ชัดเจนดี 98 98.75 อนุโมทนา เจ้า ฟังตลอด สายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู จากตังใด แม่แสงเอ้ยนะเจ้า ฟัง 104 ชัดเจนดีเจ้า แม่แสงเอ้ยอยู่บ้านหยัง บ้านแม่ย้อยเจ้า แม่ย้อยสันทรายอะ เจ้า เดี๋ยวนี้อัน 104 เปิ้นก็ยังฮับอยู่เนาะ เจ้า เออ แม่ฟังอยู่ตั้งแต่เจ๊าแล้ว อั้นก่ะ แต่บ้านแม่จันเพ็ญบ่ได้ยินว่ะ กี้แม่โทรหาแม่จันเพ็ญน่ะ แม่จันเพ็ญไหน คำคนทาน่ะก่ะ เออ ยังบ่ได้ยินเนาะ ขนาดก่ะ เออ อย่างอั้น เข้าหาไหนก็ได้อะ เออ ไหลมันจับก่ะฮะ เนาะ เอาสายไฟต่อขึ้นให้หน่อย ใก้ฮะนี่ โอ้ แต่บ้านแม่นี่ฟังตลอด แต่เจ๊าแม่ก็ฟัง ตึงแม่นิพา คำพวน เออ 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 แม่สมพัด เอ อ ดีละ เจ้า ม่วนอกม่วนใจ๋เนาะ ฟังตลอดนะเจ้า ยินดี ไหว้สาเจ้า เป๋นก๋ำลังใจ๋นะเจ้า เชื่อมเครือข่ายกั๋นไป ม่วนกั๋นไปเนาะ อันนี้ โอ้ 104 ยังมีอยู่เนาะ ต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู จากตังใดหา ฟัง 99 ชัยปราการ เออ ชัยปราการต้องไหลคลื่นใหม่ได้ก่อแม่ 91.75 บ่เน็ต บ่เน็ต บ่ค่อยเน็ต เออ ไอ้แม่ค่อนมาตางเมืองฝางไปก้า บ้านไอ้แม่ เอ้ย แม่อยู่ใต้ต้นป่านะ เออ มันเน็ตคือไหลมันจับก้า ด้านผาหงเนี่ย ไหลมันจับเปิ้นนะก้า ดังสู่สู่เนี่ย เออ เอ้า ดังตี้ไหน ชัดตี้ไหนก็ฟังตี้หั้นน่ะเนอะ เออ ว่าถ้าได้ไกลเหลือได้แม่ยังได้ เออ มันชัดตี้นี่ก็ฟังตี้นี่อะก้าเนาะ เจ้า เออ เปิ้นจะเช็คแหมกำอยู่ก้าเนาะ โมทนา จ๋ามาแล้วเนอะ สาธุ สาธุ สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครูเจ้า จากตางใด บ้านหนองแฝก ดอยสะเก็ดเจ้า อ๋อ หนองแฝกมาตึงเมื่อเจ๊าเมื่อตอนเมื่อค่ำ เจ้า ฟังต๋อนเมื่อแลงเมื่อคืนนี้ชัดเจนดีเจ้า ฟัง เมื่อคืนนี้ เดี๋ยวนี้ก็ฟังทางวิทยุนะเจ้า แล้วก็ ชัดเจนดีเจ้า เมื่อคืนนี้เหมือนจราจรน่ะ เปิ้นเอารถจอดบ้านหมดลูก เจ้า เปิ้นบ่เอาออกมาวิ่งอะ เจ้านี่ฟังบ่ค่อยชัดเจ้า เพราะว่ามัน คลื่นมันบ่ค่อยดี แม่เจ้านี่คือกี่โมง ต๋อนบ่าย 3 โมง อ๋อ เจ้า บ่าย 3 เนี่ย เจ้า แม่ก็เอาสายไฟมัดขึ้นหื้อหน้อยก้า สายไฟมัดตังเสามันไงเจ้า เออ มัดเสามันน่ะ สักวาป๋ายเนี่ยเนอะ เจ้า รับรองแจ๋วแหววเลยละ วันพูกเนาะ แต่เมื่อคืนนี่ชัดเจนดีนะเจ้า แต่เมื่อคืนนี่ก็เปิ้นปิดอะ สถานีหลายตี้เปิ้นปิดอะ อ๋อ ฟังได้ 104 นะเจ้า โน่ บางตี้เปิ้นปิดมันก็ปุ้งมาเลยก็แจ๋วเลยก็ ปะโธ่ เจ้า เป่งขึ้นมาเลยก็ เจ้า ท่านพระครูเจ้า โอ้ ท่านยังเฮาปิดไฟเนี่ย แสงเตียนก็แจ้งอะก็ เจ้า อย่างไฟฟ้าดับ เฮาหันเดือนหันดาวเนาะ เจริญปอน ไหว้สาเจ้า อ้าว อันนี้จากดอยสะเก็ดแล้วไปตางใดเดี๋ยวนี้ แม่ฟ้องเจ้าโฮม อ๋อ แม่ฟ้องเจ้าโฮมนี่ ปอดโตกู้รายก๋านนะแม่ฟ้องนี่เนาะ อย่างรอคนฟังดูฟัง เออ เจ้า นี่ฟังสถานีใด 104 เจ้า 104 ได้แผวเจ้าโฮมปุ้นก่อนกะ ได้ เออ แล้วมาบ้านแม่จันเพ็ญบ่ได้ ไปได้บ้านแม่ฟ้องปุ้น เออ เอ้า เป๋นหยังอะ โมทนา สาธุ สายตี้ 11 เจริญปอน ติดแล้ว ไหว้สาเจ้า ท่านพระครู อันนี้จากเจ้าโฮมแล้วไปตางใด อันนี้ เมธานาพรในอำเภอป่าซางเนี่ยเจ้า ฟัง 96 มันเป๋นวิดีโอเจ้า ฟังชัดเจนเจ้า 96.25 เจ้า อ๋อ มันเป๋นวิดีโอเจ้า บ้านแป้น มันกดบ่ตันไปแต่ มาทุกคืนนะ เจ้า 2 ทุ่มถึง 4 ทุ่ม คือโยมแม่เขาก็ไปอันนี้ ขึ้นไปแอ่บุญดอยเนี่ยเจ้า ดอยน้อยอะ เจ้า ดอยน้อย อ๋อ ดีกะ กับโยมแม่เขาเป๋นจิตอาสาเนี่ย ไปบ่อยเจ้า ไปบ่อย ปัญหาแต่บ่อยเนี่ย บุญดอยนะเจ้า อ๋อ ดีแล้ว เจ้า ฟังกั๋นทุกวัน ทุกวัน ใจ๋ได้ฟัง เออ ทุกวัน กู้ต๋นกู้องค์เนี่ย แต่ว่าโทรบ่ตันเปิ้นนะเจ้า ดีแล้วเนาะ เจ้า โมทนาเนาะ โยมแม่นี่ ใค่ไปโตยทำบุญโตยเปิ้นแต๊ สังขาร ใค่เอา เป๋นหยังอ่ะ เจ้า อายุเต้าใดเดี๋ยวนี้แม่ โยมแม่อายุจะเข้า 65 เจ้า อ๋อ โยมแม่มันเป๋นกระดูกสันหลัง มันทับเส้นน่ะ โอ้ 65 อยู่ลูก เออ เดินได้เป๋นปี๋ ก่ำลัง ลองแขนก่ำลังจะหัดเดินอยู่นี่ เออ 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 เนี่ย เอาธรรมะท่านเนี่ยก็ เออ เป๋นตี้เปิงตึงว่า เออ แหละ เออ เออ เป๋นบุญสะสมแต่ก่อนเนาะ เดี๋ยวเลยเดินเตียวได้มา แต่ก่อน เตียวบ่ได้ เออ ฟังกั๋น ฟังเอาธรรมะเป๋นตี้เปิงแม่เนาะ เจ้า ฟังตึงวันน่ะ โอ้ เป็นก๋ำลังใจ๋ ยินดี กู้ต๋นกู้องค์เลยเจ้า เออ โมทนา สาธุ ถ้าว่า สาธุ เดินของไม้หน่อยก็จะจูนอัน โยมมันตี้ทำบุญด้วยกั๋นเนี่ย จะขึ้นมาแอ่วได้หน่อยสักวันก่อนนะ รวมตั๋วกั๋นเนาะ เจ้า โมทนา เจ้า ไหว้สา ป่าซาง เจริญปอน ติดแล้ว ไหว้ จาก เจ้า บ้านโฮงหลวงลำพูน เออ เจ้า หายไปเมิน แม่ศรีพันธ์นี่เนาะ เสียงใสเน่อ บ้านโฮงหลวง เสียงชัดดีเนาะ เจ้า ชัดเจนดี โอ้ มีเสียงหยังเงียบ เออ เงียบดังใสปิ๊งบ่ เจ้า เออ เข้าใจ๋ดีเน่อ ต้านพระครู ถ้าบ่หลับ ถ้าบ่หลับก็ฟัง ฟังไปเถิงลุงหนานเน่อ แม่อุ๊ยเป๋นคนโทร บ้านโฮงเปิ้นฟังกั๋นนะ เปิ้นโทรกั๋น เปิ้นบ่โทรอะ บ้านโฮงหลวง เป๋นตั๋วแทนก็ดีแล้ว แม่ศรีพันธ์ เจ้า ตั๋วแทนก็เฮาไปวัด เปิ้นถาม โทรก็โทร บ่ 3 โมงเมื่อเจ๊านี่ก็ฟัง เออ นะ ดี อนุโมทนาเน่อ เจ้า ก๋ำลังใจ๋เน่อ แม่ศรีพันธ์ ต้านพระครูเน่อ บ้านโฮงหลวง ละปูน เจริญปอน ไหว้สาเจ้า จากตางใด เจ้า อันบ้านแม่น้ำเย็นเน่อ แม่อันปิดวิทยุก่อน บ้านแม่น้ำเย็น อำเภอเมืองปาน เมืองปาน แม่ปิดวิทยุก่อนเนาะ เจ้า แม่ทองแรง บ้านแม่น้ำเย็นเน่อ เออ ถูกแล้ว แต่แม่ต้องปิดวิทยุก่อน เออ เว้ย จบข่าว มันจะสูนกั๋นนะแม่ แม่ต้องปิดวิทยุก่อนน่ะ เออ ขออนุญาตตัดสายก่ะ คนเฒ่าโทรมาบ่ปิดวิทยุ เอา เจริญปอน ไหว้สาเจ้า อ้าว อันนี้จากตางใด โอ้ มาจากบ้านตาง ตำบลคูเวียง อำเภอดอกคำใต้เจ้า เออ คูเวียง อันนี้แม่หยัง จื้อแม่หยัง หืม อันนี้แม่แสงทองเจ้า เออ ฟังปู่หลวง เออ แต่แม่แสงทองน่ะ แม่แสงทอง ดอกคำใต้เนาะ เจ้า ดอกคำใต้ จังหวัดพะเยา พะเยาลูก เออ ฟังกั๋นตลอดเนาะ แม่แสงทองเนาะ เจ้า ดีแล้วก่ะ เออ หลุดไปเหีย แม่แสงทอง โอ้ หลุดไปเหียแล้ว ได้เยียะหยังเน่อ หลุดไปเองนี่ อ้าว ต่อไป แหมสักสองสาย ฮับก่อนเนาะ เจริญปอน โอ้ จากตางใด นี่ป้อข่ายบ้านป่าบง ตำบลหัวงิ้ว อำเภอพาน จังหวัดเชียงราย อ๋อ อำเภอพานก็มาแล้วเนาะ ครับผม ป้อข่าย อุ้ยข่ายฟังนี่เข้าท่าดี โอ้โห ท่านสอนดี โอ้ ละเอียด ใจ๋หมดเนาะ มาปะกั๋นวันปุ๊ดต้นเดือนนะ ป้อข่าย ครับ เออ ยินดีเน่อ ครับผม หมดเวลา